여름철 필수템 에어컨, 삼성 Q9000 에어컨으로 쾌적한 여름을 즐기세요. 이걸 나만 모르고 있었네. 삼성전자의 AI Q9000 홈멀티형 에어컨을 바로 가져와 봤음. 실내기와 실외기 크기가 꽤 큼직한데 냉방 성능이 정말 대박임. 무풍 모드로 바람 없이 시원하게 쾌적한 환경을 만들어주고 스마트싱스 앱으로 외출 중에도 제어 가능해서 너무 편리함. 설치도 전문가가 방문해 깔끔하게 해주니 걱정 끝. 여름철 폭염에도 문제없겠음. 디자인도 세련돼서 인테리어에 잘 어울리고 조용해서 밤에 켜놓아도 부담없음. 마음에 드니깐 별 5개.